ہماری دل کو جلا، سبحان اللہ، سبحان اللہ، صلاۃ یا دل کھلی صلاۃ یا رسول اللہ علیکم۔ مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے۔ صلاۃ یا دل کھلی صلاۃ یا رسول اللہ علیکم۔ যাক, আল্লাহ আঁরা বিয়াগ্গুনরে কবুল গরক, আমিন হঅ না। কুত্তা ইবা আওয়াজ গইল্লের ইবা ন মাতে, আঁই আর নখ ছিক্কিরাইয়ুম, আঁই অনরার ফোঁয়ারে নিরাপদে থাইক্কুম। সুবহানাল্লাহ। পৃথিবীর বুকত হনো কুকুর কুত্তা বেহেস্তত যাইবো না? কি ন মাতে কা? নাফাক দে। উগ্গুয়া কুত্তা জন্নতত যাইবো অইলদে আসহাবে কাহাফর কুত্তা ইবা। ও কুত্তা, তুই কি বেহেস্তত যর? হদ্দে আঁই ওলি অলর ফোঁয়ারে দৌর গিরে সোহবতত আছিলাম দে তাল্লাই। সুবহানাল্লাহ। আল্লাহর ওলির লই বাজে দে মানুষ হনোদিন নষ্ট অয় না। ও হনোদিন গাঁজাখুর অইবো না, ও হনোদিন চুর অইবো না। আর ওলি অলর দরবারত যাই, ওলি অলর সোহবতত তাই, রাতত বায়াত অই, মানুষ অলর খারাপ চরিত্র দূর অইয়ে, উগ্গুয়া নেককার বন্দা অইয়ে দে। ডঁর গরি ফরন, সুবহানাল্লাহ। আচ্ছা, গেইয়ে গই। এ কুত্তা বেহেস্তত যাইবো না ন যাইবো? তবে কুত্তার সুরতে ন যাইবো, ইবা দুম্বার সুরতে জান্নাতত যাইবো। হযরতে ইউনুস আলাইহিস সালাম, ইউনুস নবীরে চিনন না অনরা? মাছর ফেডর ভিতর আছিল না? 40 দিন মাছর ফেডর ভিতর আছিল। এত্তুন বাইর অইয়ে নে ন অয়? এত্তুন বাইর অনর ফরে যে মাছর ভিতরে ইউনুস আলাইহিস সালাম আছিল, তফসিরর কিতাব খুলি চন, মাছ ইবা বলে সাগরর মাঝে খোদা ন লাইবো, ইবা জান্নাতর নাহারর মাঝে খোদা ঢুকাই দিবো। অ মাছ, তোর ভিতর কেনে আঁর ইউনুস নবী পয়গাম্বর ঢুইক্কে? হঅ না কামা, ইউনুস নবী ঢুইক্কে। সুতরাং আঁই কি গরিগিয়ুম, তোরে হডে ন রাইক্কুম, কি ন মাতে কা? তোরে দুনিয়ার সাগরত রাইকতাম ন। তুই যেত্তে নবীর সোহবতত আছিলি, তোর ভিতর যেত্তে নবীর কদম লাইগ্গে তোর ফেডর ভিতর, সুতরাং তোরে সাধারণ মাছর কাতারত ন রাইক্কুম, আঁই তোরে বেহেস্তর নাহারত ছাড়ি দিয়ুম। ওলি আল্লাহ বাজিয়ে নে ক্ষতি অইয়ে নে কিয়া? নবীর লই বাজিলে ক্ষতি আছে না? লাভ আছে দে। আল্লাহ কবুল গরক, আমিন হঅ না। আঁর হতা হত্তু হডে গিয়ে দে, অনরা ভুইল্লে অন ফাল্লার। যারা আল্লাহর রসুলরে হষ্ট দিয়ে, ইতারাল্লা কি আছে দে? শাস্তি আছে না নাই? যন্ত্রণাদায়ক শাস্তি আছে না নাই? আছে। তো হষ্ট দিবার লাই বিভিন্ন রকমর হষ্ট আছে না নাই? হষ্টর হদিন কি আছে? কাইফিয়ত আছে। যেন নাকি বাফরে ন দের হষ্ট, ফোয়ারে দেদ্দে, হারে দেদ্দে? ফোয়ারে দিলে অনেকগণে হষ্ট হনে বাচ্চায় কছে। বাফে হদ্দে বাজি আঁর ফোয়ারে ন মারিয়ে না, আঁর আত্তা হাডি লইতে তো বউত ভালা অইতো। আঁর ফোয়ারে মাইরগোস দে আঁর আট্টিয়ে ঘুম ন যাই। এ ফোয়ারে আঁই না খাইয়ে না খাবাই দি। আঁর ফোয়ারে না ফরিয়ে না হঅর ফরাই দি। তুই আঁর ফোয়ারে কিল্লা মারি এন্দে কান্নান ছিঁড়ি ফেলাইলি। বাফে যাইয়েনে বাজারত দুঃখর জ্বালা কাঁদে নে না কাঁদে? তইলে চঅনে, বউত সময় নিজরে মাইল্লে দুঃখ ফা, অথবা নিজরে হষ্ট ন দিয়েনে ফোয়ারে হষ্ট দিতে নিজরে মার দিয়া তোমার আঘাত বেশ ফাই। এরকম আছে না নাই? আছে। তইলে আঁর নবীরে বউত রকমর হষ্ট যুগে যুগে দিয়ে নে ন দে? যেন ইমাম হুসাইনরে ময়দানে কারবালাত আওলাদে রসুলরে জবাই গরি দিয়েনে গরু জুয়ারা ফান, এজিদি অলে আঁর নবীর অন্তরত আঘাত দিয়ে। ইবাও হষ্ট, ঠিক কিনা মাতো না? এতল্লা তো আঁর নবী হইয়ে দে, من آذى حسينا فقد آذاني। আঁর নবী হদ্দে, যে আঁর হুসাইনরে হষ্ট দিয়ে, ইতে আঁই নবীরে হষ্ট দিয়ে দে। যিবা ইমাম হুসাইনরে কি দিয়ে? নবীর আওলাদরে হষ্ট দিয়ে, ইবা হারে আঘাত গরিয়ে দে? আঁর নবীরে হষ্ট দিয়ে। তো যিবা নবীরে হষ্ট দিয়ে, ইবা হারে হষ্ট দিয়ে? তো যিবা আল্লারে হষ্ট দিয়ে, নবীরে হষ্ট দিয়ে নে, ইতাল্লা দুজখ ছাড়া আর কিছু আছে না? শাস্তি ছাড়া কিছু আছে না? অ ভাইয়ল, قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, حرمت الجنة على من ظلم أهل بيتي। যে আঁই নবীর পরিবারর উঅর, আহলে বাইত রসুলর উঅর জুলুম গরিয়ে, ইতারাল্লাই জান্নাত হারাম। ইতারাল্লাই জান্নাত কি? হারাম। নুজহাতুল মাজালিস খুলিছে না আল্লামা আব্দুর রহমান সফুরির। ইতারাল্লাই জান্নাত কি? তফসির কুরতুবির মাঝে قل لا أسألكم عليه أجرا, এই আয়াতর মাতাহাতর মাঝে ইমাম কুরতুবি আল জামিউ লি আহকামিল কুরআন, এই 10 ভলিউমর কিতাবর ভিতরে বউত হাদিস আইন্যে ইনর উঅরে, আহলে বাইত রসুলর মহব্বতর উঅরে। আল্লাহ আঁরারে আহলে রসুলরে মহব্বত গরিবার, তারার কোরবানি, ত্যাগ তিতিক্ষার হতা মনত রাইবার তৌফিক দান গরক। আমিন হঅ না। এক্কা দুরূদ শরীফ ফরিবেন না মহব্বত লই? এক্কা ফরন যে, হাসবি রাব্বি জাল্লাল্লাহ, নূরে মুহাম্মদ। বস, আঁই এক্কা ন যাইর, ইয়ান এক্কা খিয়াল গরন। ভাইয়ল বন্ধুঅল, নবীরে যারা হষ্ট দের, নবীর শান মানত আঘাত গরের, অনল্লা শাস্তি আছে নে নাই? তইলে নবীরে যথাযথ ইজ্জত গরন দরকার আছে নে নাই? সারা পৃথিবীর বুকে আজকে এতগুলো মুসলমান মার খাচ্ছে কেন? মুসলমানরা বেইজ্জত হচ্ছে কেন? সে কারণগুলো যদি আপনারা খতিয়ে দেখেন, 1 নাম্বারে দেখবেন মুসলমানদের পতনের